แล้วเจ้าตังสามประก๋าน มีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำ ทุกวันปุธ เวลาตี 3:30 นาที เถิงตี 5 อยู่ตวยกั๋นฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนาเน่อ ศรัทธาญาติโยม ป้อออกแม่ออกนาบุญทุกท่าน วันนี้ก็มาเป๋นวันปุธตี้ 2 เดือนกุมภาพันธ์ พุทธศักราช 2565 หลังจากตี้เปลี่ยน พ.ศ. จากปี๋ 2564 มาเป๋นปี๋ 2565 ก็โวยเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ฟังเหมือนว่าปี๋ใหม่เปลี่ยน พ.ศ. ก็ก่ำลังผ่านไป โอ้ เฮามาเหลียวผ่อปฏิทิน ผ่านไปเดือนนึ่งแล้ว ศรัทธาญาติโยม วันเวลามันเร็วนะเนาะ วันเวลามันเร็ว กำเดียวบ่ดายก็ผ่านไปเนาะ ผ่านไป 1 เดือนแล้ว ปี๋ 2565 ก็เข้ามาเดือนตี้ 2 เดือนกุมภาพันธ์ ก็รายก๋านเตสน์น้ำเตสน์ธรรมเนาะ ศรัทธาญาติโยมต้านตังหลายก็อยู่ตวยกั๋นไป มีศรัทธาฟัง อาตมาภาพก็จะได้เตสน์เตสนาธรรม อยู่เป๋นกู้เป๋นกีมกั๋นไปในเมื่อเจ๊าเมื่อจี้นะ ศรัทธาญาติโยมต้านตังหลาย เอ้า บ่อู้นักบ่ตักหลาย เฮามาไหว้พระตวยกั๋นก่อนเนาะ ศรัทธาญาติโยม มาไหว้พระตวยกั๋นก่อน จะได้เป๋นก๋านย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะ ภะคะวันตัง อะภิวาเทมิ กราบนึ่ง สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบสอง สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบสาม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ตัด สาธุ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ตาย ขันติปารมี ก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันผาไปทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มาร ผีสางพรายเปรต ภพตี้ภพปี้ปังไปหนี นางธรณี อัศจรรย์โสเสมือนผัน อยู่ข้างๆ น้ำนาตี้นองกว้างต่อกว้างแตกตี้ฟอง นะนองนะนอก เป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตัน พระพุทธังเลยจุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊เด็ดหลี แม่นางธรณีออกมาลีดมวยผมอยู่ตี้ธาตุ จักฮ้ายคายข้าจักแงสับดิน ป๊นน้ำนาตี้ ลงพาดผายคอ ผายหักตบเต๊าพญามารฮ้องอ้าวอ้าว ปูนกั๋วกราบย่อมือขึ้นตูนหัวใส่เกล้าผู้ข้านี้ ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญา ปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหา ก็บ่จักมาใก้ได้ ข้าพเจ้าเลยได้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะอับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระนึกกึ๊ดเถิงยังคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณพระต๋นภาวนาก็ดี คุณนางทาราก็ดี คุณพระปัญเจกเจ้าก็ดี คุณแม่ธรณีก็ดี ขอจงมาก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในคืนนี้ ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้ไหว้พระกล่าวกำปู๋จาพระรัตนตรัย ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็จะได้ฟังน้ำฟังธรรมเน่อ วันนี้ศรัทธาญาติโยมต้านตังหลายจะได้สดับรับฟัง พระธรรมเตสนาแบบปื๊นเมืองเหนือ เรื่องใหม่เน่อ ศรัทธาญาติโยม วันนี้จะขึ้นเรื่องใหม่ พระเจ้า 10 จาติ ผูกตี้นึ่ง พระเตมียิ่งด้วยเนกขัมมะปารมี วันนี้ก็จะเตสน์ธรรมผูกถ้วนนึ่ง พระเจ้า 10 จาติ จาติตี้นึ่ง พระเตมียะ ยิ่งด้วยเนกขัมมะปารมี ธรรมพระเจ้า 10 จาติก็จะมีอยู่ 10 ผูกเนาะ เตจะ สุเนมะ ภูจนา วิเว วันนี้ก็จะเตสน์ผูกถ้วนนึ่งเน่อ ศรัทธาญาติโยมต้านตังหลาย ก็อนุโมทนาเนาะกับคุณโยม เอื้ออังกูลเนาะ ได้ฮับเป๋นเจ้าภาพพระธรรมเตสนาผูกถ้วนนึ่งนี้ ก็สาธุอนุโมทนานะ กับคุณโยมตี้ได้ฮับเป๋นเจ้าภาพพระสัทธรรมเตสนาผูกถ้วนนึ่ง เอาละเนาะ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฟังธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง อันว่าข้า นะมามิ รัตนะตะยัง อัฏฐะจะยะมังคะลัง นะมามิ มักว่า นะมัสกะโรเน จักนมัสก๋านขับไหว้รัตนาเศรษฐัง ยังพระแก้วเจ้าตังสามประก๋าน คือพระจินมารต๋นวิเศษตังพระธรรมเตสนา พระสังฆาหนุ่มเฒ่ามีศีลบ่เศร้าเข้าใส่ ผู้ข้าจักไขโอกาสลำดับจาติต๋นโพธิญาณ 10 ประก๋านล้ำเลิศ ก่อนย้อนบังเกิดศรัทธา สืบศาสนาไปหน้าบัดนี้แด่เตอ กิลาดังจักฮู้มาในเล่าปาง เมื่อพระพุทธเจ้าต๋นทรงญาณ พงสำราญยังจอดในอารามยอดจื้อเจตวัน อารามอันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถีติดนั้น ยังมีเจ้าภิกขุมวลหมู่มาพร้อมกั๋นอยู่ฟังธรรมพระองค์คำตน ผ่านแผ้วก็ผ่านลบยังจัดแล้วปางหลัง อดีตังแต่ก่อนนับบ่ผ่อนปันปี๋ เจ้าหนอแลเตมีจ๋ำเริญดีขึ้นใหญ่ 10 วันไขว้เป๋นไม้ แม่นมไหลกืนเก๊าก็เอาหนอเนากุมาร ไปหาผู้บ้านต๋นเป๋นป้อ ได้เล็งผ่อจอมขวัญต๋นก็จันเต้าไท้ ก็อุ้มลูกไว้บนตัก เต้ายินกากข้าก้อยจูบลูกน้อยปุตตา ยามนั้นหมู่เสนาและอามาตย์ยับได้โจรเข้าขาดปาลาสี่คนมาสู่ของขอ เขตต้องขอคำแล้วไขกำ โอกาสอภิวาททูลสาว่า ข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าปุรี อันโจรมีสี่คนนี้ใจ๋บาปกระตำบาปหึกหนา เยียะปาลาอวดใหญ่กวนคุยไขว้จาวเมือง ได้ขี่เครื่องก้อนไม้ เขายับได้นำมาจักลงอาชญามากน้อย หรือจักป่อยมันไปอั้นจาตินั้น เต้ากาสียศอาจก็โอกาสไขจาว่า ผู้นึ่งนาถอยไล่คือตี๋โดยไม้ปันตี แถมคนนึ่งบ่ดีเหลือขนาด คือมัดคาดโดยโซ่เหล็ก เอามันเต็กใส่คอก แถมคนนึ่งหื้อเอาขอกตั้งต๋า แถมคนนึ่งนาอย่าจ๊า คือเอาไปฆ่าเป๋นผี เต้ากาสีติราชได้ปงขาดอาญาหื้อเสนา มวลหมู่ได้พร่ำฮู้ต๋ามมีแลนา ตังสุตั๋วในกาละนั้นไส้ พระตี้ไหว้เตมิยะกุมารนอนอยู่บนตักผู้บานต๋นเป๋นป้ออายุหนอยังน้อย ได้ยินถ้อยปิต๋าเป๋นกำจ๋าหยาบจ๋า เมื่อบ่ายนาวันลุน ย่อมจักนุนตอบสาย ได้ตกฮ้ายอเวจีหนอ มุนีสันติว่าจาติก่อนตี้ต๋น จักลงมาเกิดเอาก๋ำเนิดเป๋นคน ก็ลุกแต่ไปบนจั๊นฟ้า จาติก่อนนาแถมเล่า ก็เกยเป๋นเจ้าหอคำ ได้ขายกำถ้อยจ๋า หื้อคนฆ่าโจ๋รมาร ก๋านอเนจก๋านกล้าพรากต๋ายละจากเมืองคน ได้เอาต๋นไปเกิดในลุ่มใต้อเวจี 500 ปี๋บ่ขาดบ่เสี้ยงขาดสูญกำ ยังได้กำของค้างนรกกว้างยาวนาน เตมิยะกุมารหนอน้อย เกิดข้าก้อยไปมาว่าอั้น ตั๋วเฮาลาไปนา เจ้าไพร่ฟ้าญิงจาย ก็จักหมายตังไว้เป๋นเต้าไท้ ขอคำก๋ำมัวดำหลายหลาก บ่ป๊นจากหายเน สารได้ดีนั้นเล่า คือป๊นจากเป๋นเจ้าขอคำ ป๊นเวรก๋ำตั๋วกา เมื่อไปนานั้นไส้ ปาคือได้เจยบาน เตมิยะกุมารหนอเนา ข้านิ่งเล่าขันภัยยิน มีใจ๋ไม่มาดกั๋ว ได้เป๋นเต้าราชปุรีแลนา เอกติวสัง ยังมีในวันนึ่งไส้ พระตี้ไหว้เตมีผงนอนอยู่ดี อุกไขว่เจ้าหลับไปแล้วตื่น บ่แจ้งจื้นยังกำอันต๋นองค์คำต๋นป้อใค่จะต่อโจ๋รมาร เป๋นกำขานค้อนไม้ปา คือได้ไปสู่ยังตี้อยู่อเวจี ยามนั้นยังมีเตวดาต๋นฮักษาปราสาท ฮู้แจ้งขวาดยาวไกล หันต๋นห่อใจ๋เอาไม้จิ่งมาน้อมไหว้ตูนสารว่า ดูราเจ้ากุมาร บุญมากเจ้าอย่ากึ๊ดยากหมองใจ๋ ใค่หนีไก๋บาปเศร้า จุ่งคือเจ้าแป๋งต๋นเยียะเป๋นคนถอยไล่ เป๋นคนใบ้หูตัน และอย่าจานั้นออกปากดังวิบากต่อโจร ดังเป๋นคนอังอะบ่ฮู้กิจจาถ้อยจา คือคนถ้วนหน้าดูแควน จักได้ออกจากแดนเมืองใหญ่ ย้อนเขาไล่จ๋ำนี้ จักป๊นอเวจีไม่เอาได้ ไต้ได้ไต่เต้าไปดีแลนา กับนางเตวดากล่าวแล้วเจ้าหน่อแก้วกุมาร ก็อธิษฐานสัจจะยังองค์าตังสาม เป๋นตางงามป๊นจากตางตุ๊กข์ยาก อเวจีเป๋นตางดีงามแง่ นับตั้งแต่นั้นไปเจ้าบ่ใค่กำออกปากบ่ฮ้องอยากกิ๋นนม อยู่ผาดลมจักควายบ่ยินก๊ายยินดีหนอ มุนีตี้ไหว้สัจจะไหว้เป๋นหมายว่าแม่น จักต๋ายกั๋นอยากดีกว่าลำบากเคืองกา อันจักปาเป๋นพญาต้าวราช ได้โอกาสไขกำเอาเวรตั๋วกำ ตั๋วฮ้ายมาแปดไปตั๋วต๋น ต๋ายจากเมืองคนไปสู่ยังตี้อยู่อเวจีแลนา ตันตาในกาละนั้นเล่านางหน่อเนาสนม เกยถวายนมบ่ขาดแก่เจ้าน้อยนาถบุญนา ว่านี้นาหน่อไท้บ่ข้องใค่จะกิ๋นดังอาจิณ จุวันมาเถิงเวลาสะลำลางเตื้อวันค่ำเด็นเล เจ้าเตมียอดซอยบ่ฮ้องอ่อนอ้อยสันใด จุมนางในหนุ่มเฒ่าจิ่งไปบอกเล่าตูนสาร คือเต้าผู้บานยศใหญ่ ผู้แจ้งไขว้ต๋ามมี เต้ากสิติราชก็คืออามาตย์หมอยามาดูปุตตาลูกไท้ว่าเจ็บป่วยไข้สันใด จุมหมอยาหนุ่มเฒ่าก็ทูลเกล้าไขขาน ว่าดูราหน่อต้านหลวงญาณน้อยนาถ บ่มีพยาธิมาแฝง ก๋ายาแข็งแรงแต๊ไส้ บ่เมื่อยไข้สันใดแลนา ตี้นั้นต๋นเจ้าฟ้ากสิ อาจจะมีสังใจ๋ คือเสนาน้อยใหญ่ตังหลาย เอาเด็กจายบ่น้อยถ้วน 500 เป๋นประมาณ จากสถานตี้อยู่เข้ามาสู่โฮงก๋าน อยู่ล้อมกั๋นหลายหลาก เด็กน้อยฮ้องออกปากกิ๋นนม ส่วนเจ้าอุดมยอดซอย บ่ฮ้องกล่าวถ้อยสันใดแลนา เตจะนา อันว่าคนตังหลายหนุ่มเฒ่าต่างต้านเล่าจากั๋นว่า ลูกเต้าขอจันติราชบ่เต็มบาท อืออาผ่อไปมาสันติ บ่หันตี้จักมีฮูปงามดี องอาจดูฉลาดนำหนาสันใด จะเป๋นใบ้ดังคนถ้อยไร้หูตัน เขาจากั๋นสั้นเศร้า ภาพควายดาวปุรีแลนา ถัดนั้นไปแถมเล่า เขาก็เอาเจ้าหน่อปุทธากระทำก๋านนานาหลายอย่าง มีต่างๆ หลายอัน คือเอางูเห่าหวันกอดเกลียว เจ้าก็บิดเบี้ยวสันใด เขาเอาไฟลุกไหม้มาสวดไขว่ต๋นตั๋ว เจ้าก็บ่กั๋วสักหยาด แล้วเอาจ๊างตั๋วอาจงวงยาว เอางาเปาเสียวสอด เอางวงกอดตั๋วต๋น โยนไปบนอากาศ จุมอามาตย์และเสนาปากั๋นลุมลาฮับไหว้ บ่เกิดเจ้าได้เป๋นสัง เขานั้นยังบ่ตากับเจ้าหน่อลากุมาร ก็เอาน้ำต๋าลน้ำอ้อย มาตาต๋ามตั๋วเจ้ายอดซ้อยคิงบาง แล้วนำไปวางเข้าใส่ คือมดไต่ไปมา เจ้าบ่ห่อนบ่นาจักดิ้นตะลิปิ้นสันใด แม้นเขานำไปวางไว้ตี้ก๋องอาจมใหญ่หลายแหล่ เป๋นฝูงแผดนำหนาแมงวันมายาหยาบ เจ้าหากเหม็นสาบอาจม ก็กึ๊ดผาดลมไปไขว้เถิงนรกใหญ่อเวจี เถิงนอนจีเป๋นหมู่ เจ้าก็นิ่มอยู่สันเดียวแลนา ถัดนั้นไปแถมเล่า เขาก็คือหน่อเนาหญิงจายงามเปิงเปาบ่น้อย นับอ่านร้อยขาวใส ผัดกั๋นไปนวดฟันกอดจมกั๋นไปมา เปื้อจักหื้อกามตัณหาหน่อเนาเกิดขึ้นเล่ากับเขา เจ้าก็นิ่มเศร้ากระด้าง ตั๋วแข็งข้างดังไม้ นางนาฏไทยมวลหมู่ ขันเจ้านิ่มอยู่นั้นเล่า ก็ใส่ใจ๋ว่านางหนอเนาเป๋นผี ก็ปากั๋นหนีแล่นลี้ ไปเสียตี้ไก๋ต๋า จุมเสนาหนุ่มเฒ่าอามาตย์เก๊าตังหลาย ใส่ใจ๋หมายจุมผู้ว่าเจ้ากิ๋นกู้เตมี เป๋นคนกาลีอังอะเสียองค์กะใบบา จึงเอาหนอละตะลงยานกระตำก๋านน้อยใหญ่ มีพร้อมไขว้นานา กระตำก๋านมาอันได้ 16 ปี๋ไขว้ เถิงตันปอยบอกหาญยินหลาก เจ้าบอกหากเป๋นสันใดแลนา โสราจา อันว่าพญากาสีธิราชก็ถามอามาตย์ผู้ใหญ่ อันเกยตำนายเจ้าไว้เดิมทีว่า เจ้าเตมีนี้เล่า จักเป๋นเจ้าตะลงกุลมาปายลูนนี้ไซร้ สางเป๋นใบ้อืออาสันใดจาก็แล้ว อันลูกแก้วเตมีจักฮ้ายดี คือกูเจ้าจงอู้ไขมา หมอโหราผู้เฒ่าเตวดาเจ้า หากดลใจ๋กั๋นเต้า ขอใจ๋ยศอาจมาโอกาสจะถาม ก็ซ้ำไขกำงามบอกเล่าว่า เจ้าหนอเนาเตมีกั๋นอยู่ปุรีนี้โสด พญาโหตั๋วคายสังมาแปดปายสามประก๋าน คือเต๊าผู้บานธิราชจากเสี้ยงขาดอินทรีย์คงปุรีเมืองกว้าง จักแตกม้างเพทาเจ้าปาลาใหญ่น้อย จักต๋ำก้อยมองผ่านย้อนเสิกหาญกาหยาบ จักมาผาบเอาเมือง คือได้เครื่องค้อนไม้ ขอเต๊าไท้อย่าหวังใจ๋ รีบเร็วไวอย่าจะเอาเจ้าหนอลาสายสาลี อันเป๋นกาลกิณีเต่งตนสายโลด บ่เป๋นมงคลไปป่อยจรโดยมาถอยตั๋วใบบา ไปฝังป่าจ๊าเสียผินแด่เต๊อะ ตังส่วนตั๋วราชา ส่วนว่าพญากาสีธิราชได้ยินอามาตย์หมอตวายมาปันหมายบอกกล่าวต๋น ต้านเต๊าผู้บานก็มีราชาองค์ก๋านปงขาดหื้อเอา ลูกราชไปฝังเสียตี้ยังป่าจ๊า อย่าคือหวายหน้าคืนมา เจ้าปาลามวลหมู่จักได้อยู่สันสันดี ส่วนนางเตวีหนอเนา ได้ยินกำเขาเถิงหูว่าจักเอาบุญจูลูกไท้ไปฝังไว้ดงไพร นางมีใจ๋สะดุ้งสติฟุ้งเววนตี้องค์ต๋น ตาถาบน้ำตาอาบลำไหล นางเร็วไวบ่จ๊าไปหาเจ้าฟ้าทูลสาว่าสันใดจา ปี้เจ้าจักเอาลูกเต้าไปฝัง มีโต้ษสังมากน้อย จุ่งกล่าวถ้อยกิริยาต๋น ราชาธิราชก็โอกาสปันหมาย ว่าต๋นคำใจ๋มันถอยเป๋นเปียงงอยเสียสาลี กาลกิณีใบบา กูเจ้าฟ้าขอคำกั๋นไขกำว่าแล้ว บอกกาดแก้วเด็ดเล นางเตวีแม่ไท้ ฮ้องร่ำไห้ไปมาแล้ว ก๋ายกาสยมเต๊าเด่น พระเผ่าพระผายเจ้าบุญหลายงามแง่ ได้ขาดแม่ดังอั้น ใ จ๋สอดดันคุณามาใค่เจียรจา ใผโผดก็ขาประโยชน์บ่ได้ เขานิสัยป้ำเป็งมา จักไก๋กาปางเป่า ก็เลยดักอยู่หั้นเล่าสันดีแลนา ปุณณาติวัสเส ก๋านวันลุนและรุ่งอาทิตย์ปุ้งใสสันหลี สุนันทสารถีเข้าขาด ก็ข้างราชรถดังดา อันว่ารถนำมานั้นไส้ ก็เป๋นรถเตปะไท้เมืองบน เป๋นมงคลใจ๋จา ส่วนอันว่าม้ามาจร ก็เป๋นอันสะดอนม้าแก้วงามเลิศแล้ว ตั๋วดีบ่คือสารถีได้โห ย้อนเตวดาอยู่ยังต๋า กั๋นนำเอารถมาแล้วไส้ ก็น้อมไหว้นางเตวี ว่าบัดนี้ เต้ากาสีติราชได้ปงอาจอาญา จ๋ำข้ามาสั่งใจ๋เอาหน่อไท้ไปฝังเสียตี้ยังป่าจ๊า อย่าโขดกาเครื่องเกกั๋นไขว่าเตเมี้ยนแล้ว ก็เอาเจ้าหน่อแก้วน้อยนาฏ ลงสู่ผาสาทหอขวางสัตว์ลงวางรถขี่แล้ว พรากจากตี้เร็วไวออกเวียงใจ๋บ่ายนา ไปสู่ป่าจ๊าบัดเดี่ยวแลนา กั๋นว่ามารอดป่าจ๊า ก็เอาเสื้อผ้าผืนบ่ดีแห่งหน่อมุนีบุญใหญ่ เอามาซุบใส่ตั๋วมันแล้วเร็วปัน เอาเสียมขุดเลาะเหลี่ยมเรียบร้อย ก้มเอาก้อนดินดานตี้นั้นหน่อ ตานลงยานน้อยนาฏคะนิงขวาดไปมา ว่าโกนนี่นา แต่งใบนับอันได้ 16 ปี๋ แข้งขาดีดังเก่า คะนิงเล่าหันไส้ ก็จะไขโอกาสหื้ออามาตย์ผู้ใหญ่ฮู้แจ้งไขว่ต๋ามมีว่า ดูราสารถีหยาบจ๊า สังกึ๊ดจักฆ่าเขาลา เป๋นบาปหนามากกว้าง ได้ขิดม้างประเพณี กำสอนมีแต่ไท้ ใค่บอกไว้สอนมาว่า คนนานาหลายแล บ่ว่าหนุ่มแก่ปานกลาง หล่อนเตียวตาง ก่อนแลกเหงื่อย่อยแตกเต๋มต๋น ได้เล่ร่อนฮ้อนไหม้ยังต๋น ยังต๋นไม้เฟยหนา บ่ควรตัดสาขากิ่งยอด ต้นไม้จอด เฮาเซาบ่ควรเอามานั่ง เจื้อปูนหลังลงนอน อันต๋นผู้ทอนเจ้าฟ้าผาบแปลงลา ขอใจ๋อุปมาเปรียบไว้ดังต้นไม้เฟยหนา ส่วนตั๋วเขาลานี้เล่า อุปมาเล่าปัดไม้ดังสาขาหลายกิ่งไม้ คนอยู่ใต้เฟยมุง พระบุญสูงป้อเจ้าต้านนั้นเล่าอาศัย ยังมีใจ๋หยาบจ๊าปองจะฆ่าปุตตาแผ่นดินหนาบ่หลาย ต้านนั้นไส้ยังหนากว่าแลนา กั๋นว่านายสารถีได้ฮู้ว่าเจ้ากิ๋นกู้เตมี ได้เป๋นลูกเต้ากาสีติราช ก็อภิวาททูลสาว่า ขออาราธนาหน่อเนา ปิ๊กปอกเต้าคืนสู่ยังตี้อยู่ปุรี เจ้าเตมียอดซอยก็กล่าวถ้อยปันหมายว่า ต้านจงผันผายอย่าจ๊า เอาเครื่องงาปอกเต้ายังตี้เก่าปุรี ส่วนสารถีนั้นเล่าก็เลยปอกเต๊าเขินโสดยังตี้อยู่เวียงจาย รีบเร็วไวบอกกล่าวยังต้านเต๊ากาสีแลนา เมื่อนั้นพญากาสีธิราช ได้ยินโอกาสข่าวสารว่าหนอ ตะลงยานลูกไทยบ่ใจ้คนใบ้อืออา ก็มานัสสาจุมจืนปีติตื่นเจยบานปาปริวารมวลหมู่ออกมาสู่บ่จ้า ตี้เจ้าหนอละเตมีแล้วไขวันตี้โอกาสขอเจ้าน้อยนาถบุญนาคืนสู่ปาลาเตต้องไปนั่งครองเสวยเมืองเจ้าบุญเรืองหนอนา ก็บอกเจ้าปิตาว่าลูกบ่ผาถนาใค่ได้ยังของโลกไตวิสัยเต้ามีใจ๋ใค่บวชเตอผนวชเป๋นจีเอาศีลดีตั้งต่อสมาธิก่อในใจ๋ บำเพ็งธรรมไปจะใจ๋เปื้อเกิดได้เจยบานสุขสำราญไปนาสู่จั๊นฟ้าเนรปานแลนา สา ก็เทวราชาอันว่าพญาอินตาเจ้าฟ้า ฮู้ว่าเจ้าหนอละเตมีใจ๋ยินดีใค่บวชเตอผนวชบำเพ็งธรรม ก็คือวิสุกรรมบุญกาเอาเครื่องอาอัฐบริขาร มาถวายตานหนอเนาบุญบ่เศร้าหนอมุนีแลนา ตี้นั้นเจ้าเตมียะกุมารก็อธิษฐานออกบวช บวชแล้วลวดบำเพ็งธรรม มีพรหมวิหารนำบ่ขาดบ่ประมาทละสา ภาวนาจะใจ๋ก็บังเกิดได้ยังฌานสมาบัติตังสี่แลนา โสราชาอันว่าพญากาสีนางจันตะเตวีแม่เจ้าหันลูกเต้าออกบวชก็มีใจ๋ประโมทย์ยินดี สัมปติมีมวลหมู่ก็เอาออกสู่เป๋นตานแล้วอธิษฐานออกบวชถือผนวชเป๋นจีเจ้าปุรีหนุ่มเฒ่าก็ปากั๋นออกบวชโดยเจ้าหลายหลามถือธรรมงามจูผู้บ่ขาดอยู่คนใดบ้านเมืองใสบ่เศร้า เหตุคนหนุ่มเฒ่ามีศีลเป๋นอาจิณกึ๊ดรอดบ่ละตอดตังตาน จึงสุขสำราญค่ำเจ้าบ่โศกเศร้าเคืองเก เจ้าเตมีน้อยนาถก็โอกาสจะสอนเจ้านครมวลหมู่ คือตั้งอยู่กองธรรมเมินนานำแต่ลาว เถิงแก่เฒ่าจะลากั๋นมรณามวยมางจากโลกกว้างเมืองคน ก็ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตุสิดาแลนา ส่วนท้าวราชกาสี นางเตวีแม่เจ้าคนหนุ่มเฒ่าเจ้าเมืองมีศีลเรืองบ่ขาดบ่ประมาท ละสากั๋นไกลกาก้อยกาดจีวิตขาดเสียต๋น โดยกุศลใสประเสริฐก็ได้ไปเกิดเมืองสวรรค์แลนา ศรัทธา อิมังจาทะกังสมุททาเนสี สัทธาอันว่าสัพพัญญูพระพุทธเจ้าก็จักจุมนุมจาติเก่าปางหลังมาเตียมยังจาตินี้ แจ้งตี้หันใสพระจึงไขโอกาสว่าส่วนนางน้อยนาถเตวดาอันฮักษาเสวตสัตว์นั้นไส้ก็หากมาได้ นางอุปาลาวานาเถรีในกาลบัดนี้แลนา ส่วนอันว่านันทสารถีนั้นไส้ คือหากมาได้สะเลบุญเถระในกาละบัดนี้แลนา ส่วนอันว่าเจ้าขัตติยะตังสองป้อแม่นั้นไส้ คือหากมาได้พญาสะเลสุโธทนะ และนางสะเลมหามายาในกาละบัดนี้แลนา เสสาจะนา ปุทธปาริสา ส่วนอันว่าคนตังหลายนั้นไส้ คือหากมาได้ปุทธปาริสาตังสี่ มีภิกขุและภิกขุณี อุปาสกะ อุปาสิกา แห่งมหาสัตว์เจ้าในกาละบัดนี้แลนา เตมิยะกุมารโล อาคาเมวะโลกานาโถ ส่วนอันว่าเจ้าเตมิยะกุมารนั้นไส้ คือหากมาได้พระตถาคตะ ต๋นนั้นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา ตุมเห ภะวันตา ต้านตังหลายมวลหมู่อันนั่งอยู่นั้นนา ฟังธรรมาบ่ขาดยังตัสสะ 10 จาติ พระเจ้าเป๋นจาติเก๊าหัวตี้ดังกำปีร์แต่ไท้ ใค่บอกไว้เป๋นหมายว่าคนญิงจาย ใหญ่น้อยใจ๋ใฝ่คอยเจยบานได้สร้างธรรมตัสสะ จาติเตมิยะเป๋นตานนั้นเล่า มีอานิสงส์มากเต้าเหลือหลาย ปาสุขสบายจาตินี้ และจาติหน้า ก๋านต๋ายจากโลกลาเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ บ่อย่าจะแลนา บ่เต้าแต่นั้น ปุคคละผู้ใดมีใจ๋ใสสะอาด สร้างธรรมตัสสะจาติเป๋นตาน อุทิศบุญสันไปหายังสองข้า ป้อแม่ตังเฒ่าแก่ต๋านาย มีสหายเปื้อนป้องตังปี้น้องวงศา ผู้อันมรณะกะพรากดับจิตจากเมืองคน บุญกุศลอันผาเสริฐย่อมปาหื้อเกิดสวัสดี แลนา เนติตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุตัสสะจาติเตมิยะกุมาร อันจากห้องยังเนกขัมมะปารมี ก็บังคมสมเร็จเสน่ห์ เอาละ ศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม พระเจ้า 10 จาติ จาติตี้นึ่งคือเตมิยะ ก๋านได้สร้างเนกขัมมะปารมี ก็ได้ปริปูรณังจบลงแล้ว ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ได้สดับฮับฟัง ก็อันว่าเตมิยะนี้ก็เป๋นจาตินึ่ง ในพระเจ้า 10 จาติก็เป๋นจาติแรกตี้ได้เกิดมาสร้างโพธิสมภารเนาะ ในพระเจ้า 10 จาติ คือก๋านสร้างเนกขัมมะปารมี อันว่าธรรมเรื่องนี้นี่ ศรัทธาญาติโยม ในบ้านในเมืองนั้นนี่ ก็จื้อว่าเมืองกาสี เจ้าพญาเมืองกาสีนั้นนี่ ก็ได้เกิดลูก ได้มีลูกออกมาคนนึ่ง ก็ใส่จื้อว่าเตมิยะ หรือว่าเตมี หลังจากตี้อายุได้ 10 วันนี่ ศรัทธาญาติโยม พระราชาก็เอาเจ้าเตมี เอาลูกน้อยนี่มานั่งไว้บนตัก โอ้ มีความฮักเหรอ ศรัทธาญาติโยม มากอดมาจูบมาดมก็ ถ้าเป๋นกำบ่าเดี่ยวนี้ก็หื้อลูกเนาะ ลูกเกิดมาเป๋นป้อจายก็มีความน่าฮักน่าจัง ป้อก็หื้อลูกเอามากอด เอามาจูบ เอามาหอมแก้ม ต๋อนตี้มานอนบนตักนั้น ศรัทธาญาติโยม เสนาอามาตย์ก็ยับโจ๋รได้สี่คน โจ๋รก็ไปลักไปจกเอาในบ้านในเมือง ต๋ามเมืองบ้านเมืองเดือดร้อน เสนาอามาตย์ก็ได้นำเอาโจ๋รมาเข้าเฝ้าพระราชาว่าจะตัดสินโต้ษอย่างใด พระราชาก็บอกว่า คนนึ่งนั้นหื้อตี๋ด้วยไม้ 1,000 เตื้อ แถมคนนึ่งนั้นก็หื้อเอามัดโดยโซ่โดยเหล็ก แล้วก็เอาไปใส่คอก คนต้วนสามนั้นเอาหอกตั้งต๋า คนต้วนสี่นั้นนาก็เอาไปเผาเป๋นผีเนาะ เอาไปฆ่า เอาไปเผาเหีย พญากาสีก็ได้บอกป๋งอาชญาแล้ว เสนาอามาตย์ก็ปานักโต้ษตังสี่ไป เจ้ากุมารนี่ ศรัทธาญาติโยม เปิ้นเป๋นมหาโพธิสัตว์เนาะ 10 วันนี่ก็ฮู้สึกว่า โอ้ มีความกึ๊ดแล้วนะ กึ๊ดว่า โอ้ เฮานี่ เกิดมาจาติก่อนนั้นนี่ เฮาก็ได้เกิดเป๋นเจ้าพญามหากษัตริย์ เฮาก็ได้ฆ่ายังคนตังหลายต๋าย เฮาก็ฮู้แล้วว่าก๋านสร้างฆ่า สร้างกรรมสร้างเวร ได้ฆ่าคนนี่จะเป๋นกรรมเป๋นเวร ไปตกไหม้อยู่ในหม้อนรกปู้น โอ้ ต่อไปภายภาคหน้าเฮาเกิดใหญ่มานี่ เฮาก็จะต้องเป๋นเจ้าฟ้ามหากษัตริย์ ปกครองบ้านปกครองเมืองกาสีเป๋นอย่างแต๊แน่นอน เอ๊ะ แล้วเฮาจะเยียะจาใดหื้อรอดป๊น บ่อยากตี้จะไปเป๋นเจ้าฟ้ามหากษัตริย์แถมแล้ว แล้วจะเยียะจาใด ก็เลยเตวดาก็มาบอกกับศรัทธาญาติโยม เตวดาก็มาซุบซาบบอกว่า หื้อทำตั๋วเป๋นบ่ปากเนาะ เป๋นคนเสียอังกะเนาะ เป๋นคนเสียองค์กะ เป๋นคนบ่ปากดักอยู่หั้น ตั้งแต่หั้นมานี่ศรัทธาญาติโยม เจ้าเตมียะก็ตึงบ่ฮ้อง ตึงบ่ไห้ ตึงบ่ไห้กิ๋นนมบ่หยังสักอย่างดักอยู่หั้นน่ะ เอ๊ะ แล้วจะเยียะจาใดนี่ เขาตังหลายก็ปากั๋นหื้อหมอยาทั่วบ้านทั่วเมืองเนาะ มาฮักษา หมอยาก็ว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า อันว่าป้อพญา อันลูกนี่นะ บ่เจ็บบ่ปวดบ่เมื่อยบ่ไข้หยังสักอันเน่อ เนื้อต๋นปกติครบองค์กะ 32 แต่แปลกตี้ว่ายังบ่ไห้ยังบ่กิ๋นอะหยังสักอย่างนี่ ข้าตึงแปลกแต๊ๆ นะป้อพญาเหย โอ้ อย่างอั้นกา ดังอั้นนี่ก็บ่ฮู้จะเยียะใด ก็เลี้ยงไป ศรัทธาญาติโยม เลี้ยงไปจ๋นใหญ่ขึ้นมาแถมนี่ เสนาอามาตย์ตังหลายก็เอางูเห่ามาหวันมาเกี้ยวมากอด เจ้าเตมียะก็บ่ฮ้องบ่ไห้ดักอยู่หั้น เอาไฟมาสาดใก้เนื้อตั๋วต๋นก็บ่กั๋ว เอาจ๊างนี่ เอางาสอดโหงขึ้นไปบนฟ้า จะตกลงมา เจ้าเตมียะก็บ่ปาก เอาน้ำต๋าลน้ำอ้อยมาตาตั๋วนี่ เจ้าเตมียะก็ มดตังหลายตอมไต่ ก็บ่ดิ้นบ่ต้วงหยังสักอย่างอะ ศรัทธาญาติโยมต้านตังหลาย เอ๊ะ แล้วจะเยียะจาใด ก็เอาเจ้าเตมียะกุมารน่ะ เจ้ากุมารไปใส่ในบ่ออาจมเนาะ บ่อตี้เปิ้นขับเปิ้นถ่ายนะ ศรัทธาญาติโยม เหม็นน่ะ แมงมุมไต่กั๋นวะวะวะวับ เจ้ากุมารก็บ่หือบ่อือ นั่งอยู่หั้น โอ้ แล้วจะเยียะจาใดนี่ ก็เลยฮ้องเสนาอามาตย์ตี้เกยต๋ำนายต๋ายว่า เจ้าเตมียะกุมารนี่ เป๋นผู้มีบุญบ่ใจ้กา เยียะใดตึงเป๋นอย่างอี้ เตวดาก็ไปดลใจ๋นะ หื้อหมอโหรานี่อู้ว่า โอ้ ตี้ต๋ำนายต๋ายนั้นน่ะ มันก็เป๋นแต๊อยู่ แต่ว่าบ่าเดี่ยวนี้กั๋นว่าเอาเจ้าเตมียะกุมารเนี่ย เอามาอยู่ในบ้านในเมือง บ้านเมืองจะเดือดฮ้อนเน่อต้าน เอาไปเต๊อะ เอาไปตางใดก็ไป เอาไปฆ่า เอาไปแก๋ง เอาไปป่อยในป่า พวกก็ได้เต๊อะ บ้านเมืองจะได้สงบสุข พญากาสีได้ยินได้ฟังอย่างนั้นแล้วก็บอกหื้อว่าจะเอาเตมิยะกุมารนี่เอาไปป่อยเนาะ เอาไปป่อยในป่าในดง เอาไปป่อยแล้วก็หื้อขุดขุมนี่นะ หื้อขุดขุม เอาฝังไว้หื้อเน่อ โอ้ แม่พญาก็กึ๊ดอยู่ในใจ๋ว่า โอ้ ลูกนี่ได้ทำผิดอย่างล้ำเหลือเนาะ จะต้องเอาไปป่อย แต่ว่าเป๋นกรรมของพระมหากษัตริย์เนาะ กษัตริย์ตรัสแล้วไม่คืนคำนะ ศรัทธาญาติโยมต้านตังหลาย ก็เลยได้เอาราชรถอะ ต๋อนแรกบอกหื้อเอารถหรูๆ เอาม้าตั๋วอันบ่ดีบ่งามเนี่ยไปเนาะ เอาไปป่อยในป่า แต่เตวดาก็มาสับเปลี่ยนนะ ศรัทธาญาติโยม สับเปลี่ยนเอาม้าตั๋วดีๆ เป๋นม้ากันตกะ ม้ามณีเนาะ ม้ามณี แล้วก็เอาราชรถนั้นก็เป๋นราชรถติ๊บตี้ลุกจากเตวดามา หนังอั้นแล้วนี่ก็ปาเอาเจ้าเตมิยะกุมารเข้าไปในป่าในดง เมื่อเข้าไปในป่าในดงแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย เจ้าเตมิยะก็มากึ๊ดว่า โอ้ เฮานี่ก็บำเพ็งปารมี เนกขัมมปารมีได้ 16 ปี๋แล้ว โอ้ จะมาเถิงเวลาตี้จะอู้แล้ว เฮาจะได้มาบำเพ็งปารมี หลังจากนั้นนี่ ศรัทธาญาติโยมเปิ้นก็มาอู้เนาะ มาตั๊กมาตาย มาอู้มาจ๋าว่า โอ้ สูนี่จะมาฆ่ามาแก๋งเฮาได้ลงคอก้า สูบ่กึ๊ดก้าว่าอยู่ในบ้านในเมืองนี่ ได้เปิ้งปารมีโพธิสมภาร เสนาอามาตย์ได้ยินได้ฟังก็สะดุ้งตกใจ๋กั๋วละ ศรัทธาญาติโยมต้านตังหลาย โอ้ สะดุ้งตกใจ๋กั๋วว่า ก็ไหนว่าเจ้ากุมารนี่อู้บ่ได้ แล้วบ่าเดี่ยวนี้ยังอู้ได้ โอ้ เป๋นอะหยังนี่ นี่ลอ เป๋นอะหยังอย่างใด โอ้ ยุ่งแล้ว ยุ่งแล้ว นึกว่าผีหลอกเนาะ ก็เลยเอาความนั้นไปกราบทูลพญากาสี พญากาสีก็ดีอกดีใจ๋อะ ศรัทธาญาติโยม เจิญเอาเจ้ากุมาร เจ้ากุมารบอกว่า โอ้ จะปกบ้านป้องเมือง โอ้ บ่เหมาะสม ก็จะขอบวชเนาะ ขอบวชบำเพ็งธรรมเนาะ ขอบวชได้บำเพ็งธรรม ศึกษาธรรม ก็เลยได้ต๋ามใจ๋ศรัทธาญาติโยมต้านตังหลายเนาะ ได้ต๋ามใจ๋ บ้านเมืองนั้นก็อยู่ตวยกั๋นร่มเย็นเป๋นสุขนี่ ศรัทธาญาติโยมต้านตังหลาย นี่ก็เป๋นเนื้อหาใจ๋ความสำคัญเนาะ ของธรรมเตมิยะ พระเจ้าเตมิยะกุมาร ถือว่าเป๋นจาดกเนาะ เป๋นจาดกเรื่องแรก ผูกแรกเนาะ ในพระเจ้า 10 จาติ ก็เหลือแถมเก้าผูกนะ ศรัทธาญาติโยมต้านตังหลาย เหลือแถมเก้าผูก ก็คอยติดต๋ามฮับฟังกั๋นไปทุกวันปุธเนาะ ศรัทธาญาติโยม ฟังกั๋นไป ฟังกั๋นไป เป๋นกู้เป๋นกีมกั๋น มีศรัทธาฟัง อาตมาภาพก็มีก๋ำลังใจ๋ในก๋านได้มาเตสน์เตสนาธรรมเนาะ ศรัทธาญาติโยมมาปะมาปบกั๋น อยู่เป๋นกู้เป๋นกีมกั๋นไป อันนี้ก็เป๋นเรื่องของพระเจ้า 10 จาติ เพราะฉะนั้นนี่ก๋านเฮาได้มาสร้างปารมี ก๋านได้เป๋นคนนี่มันยาก ศรัทธาญาติโยมต้านตังหลายเนาะ เฮาได้เกิดมาเป๋นคนนี่อันว่าหาได้ยาก เพราะฉะนั้นเฮาเป๋นคนแล้วก็หื้อมีศีลเนาะ เฮาเป๋นจาวพุทธก็หื้อมีศีล ศีลนี่เป๋นข้อกำหนดความประพฤติของคนเฮา เพื่อความอยู่ตวยกั๋นอย่างเป๋นปกติสุข แล้วก็เป๋นระเบียบเรียบร้อย แถมอย่างนึ่งก็เพื่อผลพิเศษอย่างนึ่งโดยเฉพาะ ข้อกำหนดความประพฤติดังกล่าวนั้นนี่ ย่อมอยู่ในทุกศาสนา ตรงกั๋นก็มี ต่างกั๋นก็มี สุดแท้แต่ว่าศาสดาหรือว่าองค์การศาสนานั้นๆ จะบัญญัติขึ้น โดยมากก็จะบัญญัติเป๋นข้องดเว้น อันหมายความว่านอกจากข้อตี้สั่งหื้อเว้นนั้นก็ทำได้ ดังเช่นว่าศีลห้าในพระพุทธศาสนาบัญญัติไว้ว่า เว้นจากปลงชีวิตสัตว์ เว้นจากก๋านถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อ เว้นจากก๋านประพฤติผิดในกาม เว้นจากก๋านพูดเท็จ เว้นจากก๋านดื่มน้ำเมาอันเป๋นฐานของความประมาท ศีลห้านี้เป๋นหลักเบื้องต้นในพระพุทธศาสนาตี้คนทั่วไปนี่ฮู้กั๋นแล้ว เพราะว่าเป๋นประเพณีตี้นิยมฮับศีลกั๋นอยู่ในพิธีตางก๋านศาสนาเกือบจะทุกอย่าง คนไทยก็จะต้องเกยได้ยินเกยได้หันพระหื้อศีลมาตั้งแต่เป๋นละอ่อน บางพ่องก็ยังบ่ฮู้ความหมาย เพราะฉะนั้นนี่ศรัทธาญาติโยมต้านตังหลาย ศีลข้อตี้นึ่งนั้น ปาณาติปาตาเวระมณี คือเว้นจากก๋านปลงชีวิตสัตว์ หมายถึงว่า ชีวิตมนุษย์แล้วก็สัตว์เดรัจฉาน ตึงใหญ่ตึงน้อย ตลอดเถิงเหลือบยุง มดดำมดแดง แต่วันนึ่งๆ นี่คนเฮาก็ได้ปลงชีวิต พรากชีวิตไปเป๋นอาหารพ่องเป๋นประจ๋ำวัน เพราะว่าคนเฮาโดยมากนี่ก็บริโภคเนื้อสัตว์ คนตี้ถือมังสวิรัติก็มี แต่ก็มีบ่นัก ในก๋านศึกษาใจ๊สัตว์เป๋นเครื่องค้นคว้าทดลองหลายๆ อย่าง ในก๋านปกครองก็ต้องมีก๋านใจ๊อาวุธเพื่อปราบปราม ผู้ฮักษากฎหมายก็ต้องมีก๋านลงโต้ษผู้กระทำความผิดต๋ามกฎหมาย ผู้ตี้ทำก๋านรบในสงครามก็ต้องใจ๊อาวุธประหัตประหารกั๋น ตั๋วอย่างเหล่านี้นี่ศรัทธาญาติโยม บ่ถือว่าทำผิดกฎหมาย หรือต๋ามตางโลกก็บ่ทำ ก็บ่อาจกึ๊ดว่าเป๋นความผิด อย่างเช่นว่าตำรวจทหารหนีประจ๋ำก๋าน นอกจากนี้ในปัจจุบันก็พบกั๋น สัตว์ต่างๆ มาเป๋นพาหนะนำเจื้อโรค ตลอดเถิงได้ปะตั๋วเจื้อโรคด้วยกล้องจุลทรรศน์ และก็ได้ปะจุลินทรีย์ต่างๆ แถมนัก จ๋นแทบบ่ฮู้ว่าจะบ่มีอะหยัง แม้แต่น้ำตี้คนเฮากิ๋นก็อยู่บ่มีจุลินทรีย์ เถิงจะต้องกรองน้ำก่อนตี้จะกิ๋น กรองได้เฉพาะสัตว์ชนิดหยาบ เจ้นตั๋วน้ำบ่อาจจะกรองจุลินทรีย์ได้ น้ำเฮาได้กิ๋นเตื้อนึ่งก็ได้กิ๋นจุลินทรีย์เข้าไป แม้ว่าก๋านใจ๊ยาเป๋นยาทา ทาบริเวณ ยาบริโภคก็ต๋าม ยานั้นก็ไปทำลายจุลินทรีย์นี่เป๋นตั๋วโรคต่างๆ จุลินทรีย์ต่างๆ เหล่านี้ก็ถือว่าเป๋นสัตว์มีชีวิตในศีลข้อนึ่งหรือไม่ ถ้าถือก็คงบ่มีใผปฏิบัติในศีลข้อนี้ได้ นอกจากมีผู้ตี้หันว่าก๋านตี้เว้นจากก๋านฆ่าสัตว์ ก็ควรเว้นจากก๋านบริโภค อันนี้ก็ถือว่าเป๋นก๋านสนับสนุน ก็บ่ถูกต้องเต้าใดเนาะ ศรัทธาญาติโยม เพราะฉะนั้นองค์ของก๋านตี้จะศีลข้อตี้นึ่งจะปุดเนี่ย สัตว์นั้นมีชีวิตเนาะ ฮู้อยู่ว่าสัตว์นั้นจิมีชีวิต สัตว์นั้นอันต๋ายด้วยความพยายามของเฮาเนี่ย มันมีองค์ของศีลอยู่ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่เมื่อเฮามีศีล โดยเฉพาะตึงวันนี้ มีศีลข้อตี้นึ่ง ปาณาติปาตา ศีลข้อตี้สอง อทินนา ก็คือก๋านถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อ โดยถือว่าเป๋นขโมย ก็ถือว่าเป๋นก๋านผิด แม้ต๋ามบทกฎหมายก็มีก๋านยกเว้นสมบัติศัตรูในสงคราม แต่ว่าในกำว่าเป๋นศีลก็ถือว่าผิดอะ ศรัทธาญาติโยมต้านตังหลาย ศีลข้อตี้สามนี่ ความเป๋นจู๊ด้วยกู้ครองของคนอื่น ถือว่าเป๋นก๋านกระทำผิด บ่เป๋นตี้นับถือไว้วางใจ๋ของคนโดยทั่วไป เถิงความประพฤติเกี่ยวข้องในเรื่องนี้โดยบุคคลตี้ควรงดเว้นต๋ามประเพณี หรือบุคคลตี้ต้องห้ามต๋ามกฎหมายต๋ามธรรมตี้ประพฤติก็ถือว่าเป๋นก๋านกระทำผิดเช่นกั๋น ไปเอาลูกเอาเมียเปิ้น ไปเอาลูกเอาผัวเปิ้นนี่ก็ถือว่าผิดศีล หื้อเว้น ศรัทธาญาติโยมต้านตังหลาย เวรมณี หื้อเว้น เว้นจากก๋านประพฤติผิดในกาม ข้อตี้สี่ เว้นจากก๋านได้อู้ปดมดเท็จ จุล่ายหลอกลวง พูด ส่อเสียดพูดเพ้อเจ้อเล่าหน้าจ๋าขวัญอะหยังก็หื้องดเว้น เนาะ ศรัทธาญาติโยมต้านตังหลาย กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา โอ้ อย่างใดอย่างนึ่งนี่ก็ว่าไป เอากำใต้ไปเถือ เอากำเหนือไปว่า อันนี้ก็ผิดศีลข้อตี้สี่นะ ศรัทธาญาติโยมต้านตังหลายก็เว้นเนาะ มุสาวาทาเวรมณี เว้นจากก๋านพูดเท็จพูดมด พูดส่อเสียด พูดเพ้อเจ้อ อู้กำหยาบต่างๆ นานา อันนี้ก็อยู่ในองค์รวมของศีลข้อตี้สี่ ข้อตี้ห้าคือเว้นจากก๋านดื่มน้ำเมา น้ำเมาเนี่ย ศรัทธาญาติโยมต้านตังหลาย ดื่มน้ำเมาโดยเฉพาะ แล้วก็รวมไปเถิงสิ่งเสพติดทุกอย่าง ก็อยู่ในศีลข้อตี้ห้า บ่ว่าจะเป๋นสุรา น้ำเมา ยาบ้า ยาอี สัพพะสัพพันก็ถือว่ารวมอยู่ในข้อตี้ห้านี้เนาะ สุราเมรยมัชฌปมา สุราแล้วก็ของมึนเมาทุกชนิด อันนี้ก็ถือว่าผิดศีลข้อตี้สี่ ข้อตี้ห้าเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเนี่ย บางพ่องนี่เปิ้นก็อู้ก็จ๋ากั๋น ว่า โอ้ อย่างข้อตี้นึ่งเนี่ย อย่างตี้ว่าตะกี้ ถ้าเฮาไปกิ๋นจิ๊นนี่ ก็ถือว่าผิดศีล ก็ไปสนับสนุนคนอื่นเปิ้นฆ่า เยียะใดเถิงบ่กิ๋นมังสวิรัติเหีย ในเรื่องของก๋านบริโภคเนื้อสัตว์นี่ ศรัทธาญาติโยมต้านตังหลาย ในพระพุทธศาสนานี่ เปิ้นแบ่งออกเป๋นสองฝ่าย ฝ่ายนึ่งถือว่าบริโภคเนื้อสัตว์มีความผิดคล้ายก๋านฆ่าสัตว์ เพราะเป๋นเหตุหื้อต้องมีก๋านฆ่าสัตว์ ถ้าบ่มีก๋านบริโภค บ่มีก๋านกิ๋นกั๋นตึงหมด ก็จะบ่มีใผฆ่าสัตว์เปื้อใจ๊เนื้อเป๋นอาหาร ก๋านบริโภคเนื้อสัตว์จึงเป๋นตั๋วเหตุหื้อมีก๋านฆ่าสัตว์เปื้อเป๋นอาหาร ก็ถือว่าเป๋นบาป พระพุทธศาสนาสายอาจาริยวาท มีแสดงหื้อเถิงมังสวิรัติ ถือว่าก๋านบริโภคเนื้อสัตว์เป๋นบาปดังกล่าวนั้น ส่วนสายเถรวาทในวินัยอนุญาตหื้อบริโภคเนื้อสัตว์ตี้บริสุทธิ์โดยสามส่วน คือบ่ได้หัน บ่ได้ฟัง บ่ได้รังเกียจสงสัยว่าเขาฆ่ามาเพื่อตน แต่ถ้าเขาฆ่าใจ๊เนื้อจำหน่ายโดยทั่วไป บ่ได้เจาะจงเพื่อมาปรุงเป๋นอาหารเลี้ยงตั๋วเก่า ก็ถือได้ว่าบ่ผิดศีลเนี่ย ศรัทธาญาติโยม โดยเฉพาะตุ๊เจ้าเนี่ย ควรทำตนหื้อเขาเลี้ยงง่าย เมื่อเขาเอามาถวายโดยอาหารตี้บ่มีเนื้อสัตว์ก็ฉันได้ เขาเอาอาหารตี้มีเนื้อสัตว์ตี้บริสุทธิ์ ครบองค์สามตี้กล่าวมาแล้วก็สามารถฉันได้ เพราะว่าอยู่ชีวิตเนื่องด้วยผู้อื่น ศรัทธา ภิกษุแปลว่าผู้ขอ ไปกุมบาตรพ่อง เปิ้นมาส่งสาข้าวพ่อง ก็ถือว่าเอาชีวิตไปฝากไว้เนาะ เลี้ยงเนื่องด้วยผู้อื่น คนอื่น ศรัทธาญาติโยมก็มาส่งข้าวน้ำ ก็ถือว่าเป๋นก๋านได้ถวายภัตตาหาร ถ้าเฮาบ่กิ๋น เฮาก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม เพราะฉะนั้นนี่ก็จะไปมาข่มกั๋นเนาะ บางพ่องนี่ข่มกั๋นเนี่ย โอ้ คนนั้นกิ๋นจิ๊นบ่บริสุทธิ์ อย่างอั้นอั้นนี่ เอามาข่มกั๋นเนี่ย ศรัทธาญาติโยม ก็มันก็มีแต๊นะเนาะ แต่เฮาก็บ่ว่ากั๋นนะเนาะ คนใดปฏิบัติได้ก็ถือว่าดี คนใดเว้นบ่ได้ เฮาบ่ได้บุบได้ฆ่าโดยตั๋วเก่า เฮาไปซื้อเปิ้นกิ๋นก็บ่เป๋นหยังอะ ศรัทธาญาติโยมต้านตังหลาย ถือว่ามันบ่ครบองค์เนาะ สัตว์นั้นเฮาบ่ได้ฆ่า คนอื่นเปิ้นฆ่า เฮาก็ไปซื้อเปิ้นมา อันนี้ก็เอาหลักธรรมในพระพุทธศาสนามาจับนะ ศรัทธาญาติโยมต้านตังหลาย บ่ใจ้ว่าอู้ขึ้นมาลอยๆ เนาะ เอาหลักธรรมมาจับเอา อ้าว มาเหลียวผ่อเวลา ต๋อนนี้ก็ตี 4:41 นาที ศรัทธาญาติโยมต้านตังหลาย อ้าว จะเปิดสายเนาะ จะเปิดสายหื้อศรัทธาญาติโยมได้โทรมาเนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตี้เบอร์โทรศัพท์ 089 086 587 8177 086 587 8177 อ้าว อยู่ตางใดก็โทรมาเน่อ ศรัทธาญาติโยม อยู่ตางใดก็โทรมาได้เลย ตี้เบอร์โทรศัพท์ 086 587 8177 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โทรมาจากบ้านแม่การ แม่สายทองนะเจ้า ชัดเจนดีเจ้า 98.75 เนี่ย ชัดเจนดี เจ้า ฟังเมื่อตี 3 มาแล้ว ว่าเปิ้นเปิดอาจ๋ารย์ยอดออกอะเจ้า โอ้ ได้ สาธุ ไหว้พระอย่างตวยนะเจ้า ก็จะมีอีก 30 ต้านก็ได้สวดตวยนะเจ้า โอ้ ดีแล้ว ดีแล้ว อ๋อ ก๋ำลังใจ๋นะเจ้า บุญฮักษา สาธุ สาธุเจ้า เจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัวชัยปราการ เจ้า พุธตี้แล้วท่านบ่ได้มาสักกำแด่ วันพุธบ่ได้ออกสักกำ วันนี้ก่ำลังต๋อนแรกจ้ะค่ะ ผูกแรก ผูกแรก เรื่องใหม่ก่ำลังเริ่มวันนี้ เจ้า ผูกแรกก็ม่วนแล้วแต๊ท่าน ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ชัดเจนดีเน่อ สาธุโมทนา เจ้า กราบไหว้สาเจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยอิ่มฟังท่านพระครูอยู่นะเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนกะเมืองนะ ท่านพระครู โอ้ เจ้า หนาวกะ คันตังลุ่มนี่ยังหนาวนี่เนาะ โอ้ ไปตะวา ไปวัดตะวาเนี่ย ต้นหนาวเนี่ยพอจะจ้ากัน แต่ว่ามันมีลมสอดตวยเนี่ยเนาะ มันหนาวเลยเนาะ โอ้ ก็เย็นเหมือนกั๋นนะเนาะ เจ้า แม่อุ๊ยฟังกั๋นตี้โฮงงัวเน่อ สถานีโฮงงัวเจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อพระครูนะเจ้า บุญฮักษาเน่อ สาธุเจ้า 086 587 8177 086 587 8177 เจริญปอน ไหว้สาเจ้า ท่านพระอาเจ้า แม่จันติ๊บ ศรีอยู่วัดเกตการามเจ้า โอ้ เมินเนี่ยมันได้ยินเสียงนี่เนาะ เจ้า หลาย หลาย ฟังอยู่แต่โทรหาท่านวันบ่ติดอะเจ้า เออ สายมันย่นนี่เนาะ เจ้า วันนี้ฟังเต็มอิ่ม สวดมนต์กับท่าน ครบหมดทุกอย่างเลยเจ้า โอ้ ดีแล้ว ดีแล้ว เจ้า โอ้ อิ่มอกอิ่มใจ๋เท่าวันเนี่ย ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุ ไหว้สาเน่อเจ้า บุญฮักษา เจ้า 086 587 8177 เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม หนาวก็ หนาวก็สักว่า โอ้ หนาวเหมือนกั๋นเนาะ ถ้าอยู่ตางนอกนะ โอ้โห หนาวตั๋ว สุขภาพตั๋วเก่าก็เลิก ต้องเลิก พระครูเลิก เอา นั่นนะกา ไปต๋ามสภาพ เออ เออ เลิก หมดแล้ว บ่ได้ฟังสักกำ นะกะ บ่ได้ออกสักกำ วันตี้ 22 มีนา นี่หาเวลาว่างมาเลยครับพระครู ก็นั่นนาเนาะ ถ้าบ่ติดอย่างเป๋นแต๊เป๋นว่านะ ครับ เออ ไปฮ่วมกั๋น โอ้ ขาดสายงานแล้วนะ ตั้งแต่ปะกั๋นแล้วจะเล่น บ่ได้กราบท่านสักรอบเลยว่ะ โอ้ เมินเหมือนกั๋นเนาะ ครับ 2 ปี๋แล้วก่ะ นั่นนะกา ครับ กราบไหว้สาท่านพระครูเน้อ สาธุ โมทนา ผม อ้าว มีก็เข้ามาแถม ศรัทธาญาติโยมมีก็เข้ามา 086 587 8177 เจริญปอน นมัสการเจ้า ยายพร ยายพร เออ ฟังเจ้ามาละ ฟังแต่เจ้าละ ไหว้พระตวยกั๋นเยอะเนาะ เจ้า ชัดเจนดี หนาวก่อนะ โอ้ หนาวเหมือนกั๋นนะ นั่งอยู่นี่นะ เมื่อเจ๊าหนาว เมื่อวันฮ้อนนะ นั่นนะกะ โอ้ เมื่อวันนี่แดดฮ้อนเพี้ยๆ นะ มันอากาศลู่เปลี่ยนนะ ก็นั่นเนาะ ก็เดียวกั๋นก่อนเนาะ เดี๋ยวก็หนาว เดี๋ยวก็ฮ้อน อย่าเมื่อยนี่เนาะ ใช่เจ้า แล้วว่าพระครูจะไปวัดขึ้นเหรอ วัดดอยนางแก้วอะ บ้านดอย ไปดอยนางแก้ว เออ เดี๋ยวต้องผ่อเวลาก่อนเนาะ ถ้าบ่ติดหยังก็ได้ไปฮ่วมกั๋นอยู่เนาะ เจ้า ปี้ครูอาจจะถามแม่น้อยไป ไปไหม เออ ลองถามเขาผ่อเน่อ เจ้า สาธุโมทนา เจ้า นมัสก๋านเจ้า สาธุ อ้าว 0865878177 0865878177 เจริญปอน นี่ป้อหนานเกษตรนาน้อยนาแหลงนะครับ ติดตามรับฟังตั้งแต่เขตแหลงนะครับ โอ้ ตั้งแต่เจ๊าละเนาะ ครับ ม่วนดีเนาะ เสียงหวานดีครับ เข้าอกเข้าใจ๋เรียนเปิ้นว่า อัน ทำเป๋นยาทา ภาวนาเป๋นยากิ๋น ตึงฟังแล้วตึงม่วนใจ๋ครับ โอ้ นั่นนะกะ ตึงม่วนแต๊ๆ กับน้ำกับธรรมนี่เนาะ ครับ ได้ยินเสียงแจ้วๆ เลย เนี่ย ตึงยกใจ๋ครับ ชัดเจนดี ม่วนดี เออ ฟังกั๋นไปเรื่อยๆ เน่อ ครับ ได้ยินเสียงแล้ว โอ้ ตึงยกดีใจ๋ เหมือนหันหน้าอันท่านครูอยู่ครับ โอ้ สาธุ สาธุ ตึงได้มีโอกาสปะกั๋นนาเนาะ ครับ ครับ ไก๋กั๋นเหมือนไก๋ครับเนาะ ใจ๋ไปเถิงกั๋นครับเนาะ สาธุโมทนา ขอหื้อพระครูอยู่ดีมีสุขเน่อครับ อายุมั่นยืนยาวครับ ฮักษาสุขภาพดีๆ ครับ เหมือนกั๋นเน่อ มีบุญใจ๋แก่ว่าสุขภาพต่อไปนะครับเน่อ สาธุบุญฮักษา ครับ ไหว้สาครับ ก๋ำลังใจ๋ครับ อ้าว ฮับสาย ฮับสาย ศรัทธาญาติโยมต้านตังหลาย 0865878177 0865878177 อ้าว อยู่ตังใดก็โทรมา อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู ถ้ำตับเตาเน่อเจ้า ถ้ำตับเตา ไชยปราการ เจ้า ฟังแต่เจ๊ามาแล้วเน่อ ชัดเจนดีเนาะ ไหว้พระไหว้ธรรมอยู่ เจ้า ชัดเจนดีเจ้า สาธุโมทนา กราบไหว้สาเจ้า สาธุ สาธุ บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เอาไหว้สาเจ้าท่านพระครู แม่น้อย แม่น้อย เจ้า อันนี้แม่น้อยกาดนัดนะเจ้า ขอสนับสนุนศีลข้อหนึ่ง คือหื้อฆ่าโอมิครอนกับเบต้านี่ฆ่าเต๊อะนะเจ้า เจ้า ไหว้สาเจ้า เจ้า สาธุ โอ้ อันนี้ฆ่าไวรัสนี่เนาะ โอ้ สนับสนุนกั๋นเนาะ บ่าใดถ้ามันหายนี่ โอ้ บ้านเมืองนี่จะม่วนนี่เนาะ โอ้ บ่าเดี่ยวนี้ไปตางใดก็ตุ๊ดต๋า ตุ๊ดต๋า อยู่ตวยกั๋นนักก็บ่ได้ มันหาอยู่ตวยกั๋นแต๊ก็ติดกั๋นแต๊นี่เนาะ เอ้า โอ้ ก็ว่าไปต๋ามโลกเนาะ ว่าไปต๋ามโลกไป อยู่ตวยกั๋นไป เฮาต้องอยู่กับมันหื้อได้ก่า มันจะหายจากโลกนี้มันตึงบ่หายอะ ศรัทธาญาติโยม แต่เฮาจะอยู่กับมันได้จาใดเนี่ย ต้องปรับตั๋วนะ ต้องปรับตั๋ว อ้าว ฮับสาย เจริญปอน ไหว้สาหลวงปู่ ป้อบุญมี ครับ ฟังก็แปลกชัดเจนดีครับเด้อ ไหว้พระไหว้เจ้าท่านเจ้าละ โอ้ ฟังต่อเจ้าแล้ว โอ้ ผมว่าน่าไวรัสไวรัสนี่นะ เข้ามาเที่ยงนี่เนาะ โอ้ นะกะ อยู่กับมันไป อย่าหื้อมันน่ะเนาะ เออ มันโรคมันมา แล้วร่างกายสบายพอละ ครับ นะกะ สาธุโมทนา ครับ เป๋นก๋ำลังใจ๋ท่านพระครูเด้อ สาธุ ไหว้สา ไหว้สา เอา ฮับเครื่องได้โหลนึ่ง เอา เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตี้ไหน แม่ขันแก้ว หรือแม่แจ่มเจ้า แม่ขันแก้ว แม่แจ่ม ฟังอยู่เด้อตุ๊ลุง ฟังอยู่แต่เจ๊าละก้า เจ้า ฟังแต่เจ๊า สวดมนต์ไหว้พระกับตุ๊ลุงอยู่ โอ้ ดีแล้ว ดีแล้ว ไหว้บารมี30 ชาตินั่นน่ะ โอ้ ดีแล้วจ้ะ ดีแล้ว ตุ๊ลุง เจ้า สาธุโมทนาเน้อ เจ้า ไหว้สาเจ้า เอา ฮับสายสุดท้าย เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตันมาสุดซอยพอดีลอ โอ้ กดยาก กดตัวสายแรกก็ได้บ่าเดี่ยวท่าน ก๋ำลังใจ๋เด้อท่านเน้อ สาธุ บุญฮักษา ไหว้สา อ้าว ขออนุญาตยกหูก่อนเน้อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน ยกหูก่อน ยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่แล้ว จะได้สรุปสาย สายแรกจากแม่สายทอง บ้านห้วยกาญ บ้านโฮ่ง สายตี้สองจากหนองบัว ชัยปราการ สายตี้สามจากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง อันนี้ก็ฟังอยู่เนาะ ชัดเจนดี หนาวตวยบนดอยก่อน ฮักษาสุขภาพเนาะอุ๊ยเน้อ 80 ป๋ายแล้วนา อุ๊ยอินนี่นะ เออ 80 ป๋ายแล้ว ยังกดโทรศัพท์ได้ ไปวัดไปวาได้ โอ้ สุดยอดเน้ออุ๊ยเน้อ สายตี้สี่จากแม่จันทิพย์ วัดเกตการาม สายตี้ห้าจากป้อน้อยบุญปาน เมืองฝาง ก็ลังว่าได้ปะกั๋นอยู่เนาะ วันนั้นก็ฝากซองมาร่วมทำบุญเนาะ ฝากหลวงป้อท่านพระครูสังวรศิลาภิรักษ์ เปิ้นเอามาหื้อ วันนั้นก็สาธุโมทนาเน้อ ป้อน้อยบุญปาน สายตี้หกจากยายพร ร้องงัวแดง สายตี้เจ็ดจากป้อหนานประเสริฐ บ้าน อยู่นาน้อยเนาะ อยู่นาน้อย จังหวัดน่าน สายตี้แปดจากถ้ำตับเตา ชัยปราการ สายตี้เก้าจากแม่น้อยกาดนัด สนับสนุนเนาะ ให้ฆ่าได้โรคโควิด เออ อันกูก็ตึงสนับสนุนนาเนาะ เออ มันก็อยู่กับเฮาไป เฮาก็อยู่กับมันไป อย่างกั๋นเนาะ ต่างคนต่างอยู่กั๋นไป สายตี้ 10 จากป้อบุญมี เมืองก๋าง สายตี้ 11 จากแม่ขันแก้ว อำเภอแม่แจ่ม สายสุดท้ายจากป้อบุญตัน เจดีย์สามยอด ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ตลอดเถิงศรัทธาญาติโยม ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก บ่ได้ตั๊กได้ตาย ทุกท่านทุกคนก็ต้องขอสุมาอภัยเน้อ โทรศัพท์มีแหมตี้ อาตมานั่งเตศน์แหมตี้ เลยแยงปอนี่บ่ใค่กั๋นทีว่ามีใผพ่อง ก็ขอบคุณอนุโมทนา สำหรับศรัทธาญาติโยมตี้ฟังบ่เต้าบ่ตัน ก็สามารถเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ฟังย้อนหลังได้เนาะ ศรัทธาญาติโยมในเฟซบุ๊ก จื้อว่าสาธุเจ้ารัตนสิริภิกขุ ก็จะหันฮูปอาตมาภาพต้นเวิ้นอยู่หั้นนะ ก็สามารถเข้ามาฮับชมฮับฟังได้ ก็สาธุโมทนา เอาละเนาะ ศรัทธาต้านตังหลาย วันนี้ก็ปอสมควรแก่กาลเวลา ก็จะขอนำเอารายก๋านเนาะ ได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุธหน้าหากว่าบ่ติดธุระ หากว่าบ่ขัดข้องอะหยังตังใด ก็จะได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกับศรัทธาญาติโยม มาเตศน์น้ำเตศน์ธรรมเมื่อกับศรัทธาต้านตังหลายได้สดับฮับฟังกั๋นแถมในธรรม พระเจ้า 10 จาติ ผูกถ้วนสอง ก็ศรัทธาญาติโยมก็ติดต๋ามฮับฟังกั๋นเน้อ วันนี้ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านตังหลายทุกท่าน นึกปรารถนาสิ่งใด ก็ขอหื้อสมดังความมุ่งมาดปรารถนา กึ๊ดหาเงินกึ๊ดหาทอง เงินทองไหลมาเทมา รอดป๊นจากโรคาพยาธิ ทุกสิ่งทุกอย่างก็ขอหื้อได้มลายหายไปเนาะ ความเจ็บอย่าได้ใก้ ความไข้อย่าได้มี เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอ